މީ ސްޕޭންގެ ދެވަނަޔަށް އެންމެ ބޮޑު ޝަހަރު ބާސެލޯނާ. މީ ކެޓަލޯނިއާގެ ވެރިކަން ކުރާ ރަށް، އަދި އެންމެ ގިނަ އަދަދަކަށް މީހުން ދިރިއުޅޭ ރަށްވެސްމެ. މިރަށުގަ 1.6 މިލިއަން މީހުން ދިރިއުޅޭ. ބާސެލޯނާ މި އޮންނަނީ ސްޕޭންގެ އިރު އުތުރު އައްސޭރީގަ. މިރަށުގަ ދިރިއުޅޭ މީހުން ދެބަހަކުން އާއްމުކޮށް ވާހަކަ ދައްކާ. އެއްބަހަކީ ކަޓަލާން، އަނެއްބަހަކީ ކަސްޓީލިއަން ސްޕެނިޝް ނަމަކަށް ކިޔާ ބަހެއް. ތާރީޚީ ގޮތުން މިރަށުގެ ބިންގާ އަޅާފާ ވަނީ މީލާދީ ކަލަންޑަރު ފެށުމުގެ 200 އަހަރު ކުރީގަ، އެއީ ރޯމަނުންގެ ކޮލަނީއެއްގެ ގޮތުގަ. ބާސެލޯނާ އާބާދުވަމުން އައިސް 1888 ވަނަ އަހަރާ ހަމަޔަށް އާއިރުގަ، ރަށުގެ ތަރައްގީއާ އަދި ކޮށްފާވާ ކާމިޔާބުތައް ވަނީ 1888 ވަނަ އަހަރު ބޭއްވުނު ދުނިޔޭގެ ފެއާއެއް ނަމުން ނަންދެވިގެން ބޭއްވި ވަރަށް ބޮޑު މައުރަޒެއް މިތާގަ ބޭއްވުމާ ގުޅިގެން. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވާ މަންޒަރަކީ ބާސެލޯނާގެ ވަރަށް މަޝްހޫރު ހޮޓަލެއް ކަމުގައިވާ އާޓްސް ހޮޓެލްގެ މަތިން ކުޑަދޮރުން ފެންނަން އޮތް މަންޒަރެއް. މި މަންޒަރަކީ ޕްރައިވެޓް ހާބަރެއްގެ ގޮތުގަ ނުވަތަ އަމިއްލަ މީހުންގެ ޔޮޓުފަހަރާއި ބޯޓުފަހަރު އަޅާ ހާބަރެއްގެ ގޮތުގަ ހަދާފަ އޮތް ތަނެއް. މީ ޕާކް ދި ލަ ސިތަދޭއްލާ އޭ ކިޔާ ސަރަހައްދެއް. މި ތަނަކީ ވަރަށް ބޮޑު ހައިވާން ބަގީޗާއެއް އެކުލެވޭ ގޮތަށް ހަދާފަ އޮތް ޕާކެއް. މިބާވަތުގެ ބޮޑު ޝަހަރަކަށް ޒިޔާރަތްކުރާ މީހާ އެންމެ ފުރަތަމަ ރަށް ބަލާލަން އެންމެ ރަނގަޅު ގޮތަކީ މިބާވަތުގެ ބަހެއްގަ ދަތުރުކުރުން. ބާސެލޯނާ ތިން ސަރަހައްދަކަށް ބަހާލާފަ، ތިން ކުލައިގެ ބަސް ސަރވިސް މި ސަރަހައްދުތަކުގަ ދުއްވާ. ކޮންމެ ސަރަހައްދަކަށް ޚާއްޞަވެފައިވާ ބަސް ތަފާތު ކުލަޔަކުން ތަފާތުކޮށްފަ މިއޮންނަނީ. އެއް ސަރަހައްދަކީ ނޫ ސަރަހައްދު، އަނެއް ސަރަހައްދަކީ ރަތް ސަރަހައްދު، އަނެއް ސަރަހައްދަކީ ފެހި ސަރަހައްދު. ބަސް ދަތުރުކޮށްފަ ދާއިރު ބަހުގަ ތިބި ބަޔަކަށް އެ ބަޔަކު ދަންނަ ބަހަކުން ބަސް ދަތުރުކޮށްފަ ދާ ސަރަހައްދުގެ މައުލޫމާތު ލިބެމުންދޭ. މި ބަހުން ދަތުރުކުރަން ޓިކެޓް ނެގުމުން އެމީހަކު ބޭނުން ވަރަކަށް އެއްދުވަހުގެ ތެރޭގަ ނުވަތަ ދެދުވަހުގެ ތެރޭގަ ދަތުރުކުރާނެ ފުރުސަތު ލިބޭ. މިގޮތަށް ދަތުރުކޮށް ޝަހަރުތެރެ ބަލާލުމަށް ފަހުގަ އެމީހަކު ބޭނުން ހިސާބަކަށް ފައިބާ އެމީހަކު ބަލަން ބޭނުން ތަނެއް ކައިރިން ބެލުމުގެ ފުރުސަތު ލިބޭ. މިހާރު މި އާދެވުނީ ދާދި ފަހުން ހަދާފަ ހުރި ބާސެލޯނާގެ ސެންޓްރަލް ރޭލްވޭ ސްޓޭޝަންގެ ކައިރިއަށް. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ބާސެލޯނާގަ ހުންނަ ބުލް ފައިޓިން ރިންގް. މީ ކޮލަމްބަސް މޮނިއުމެންޓޭ ކިޔާ ކްރިސްޓޯފަ ކޮލަމްބަސްގެ ހަނދާނުގަ ހަދާފައިވާ ބިނާއެއް. މިތަން މިހުންނަނީ ބާސެލޯނާގެ ޝަހަރުގެ މެދުގަ އޮންނަ ލަ ރަމްލާއޭ ކިޔާ ސަރަހައްދުގެ މެދުގަ އެއްކޮޅުން ފެންނަ ގޮތަށް. މިހާރު މި އާދެވުނީ ބާސެލޯނާގެ ވިޔަފާރި ބަނދަރާ ގުޅިގެން އޮންނަ ކުޑަ ބަނދަރެއްގެ ސަރަހައްދު. މީ ވަރަށް ގިނަ އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތްކުރާ އަދި އާސާރީ ކަންތައްތައް ދައްކުވާދޭ ދާރުލް އާސާރެއް ހަދާފައިވާ ސަރަހައްދެއް. މީ ބާސެލޯނާގެ ޔޮޓް ހާބަރެއް ކިޔާ ސަރަހައްދު. މިތާގަ ވަރަށް ގިނަ އަދަދަކަށް ޔޮޓް ފަހަރު އަޅާފަ އެބަހުރި. އަޅުގަނޑުގެ ފުރަގަހުން ފެންނަނީ މިތަނުގެ އާސާރީ ބައެއް އިމާރާތްތައް. އަދި އަޅުގަނޑުގެ ވާތްފަރާތު މި ފެންނަނީ ވަރަށް ގިނަ އަދަދެއްގެ ރެސްޓޯރެންޓްތައް ލާފަ ސަރަހައްދުގެ މިހިރަ ފެންނަނީ. މި ތަނަކީ ކުރީގެ ގުދަނެއް ގޮތުގަ ބޭނުންކޮށްފަވާ ތަނެއް ކަމަށް ވަނީ. އަޅުގަނޑު ކާން މިހާރު މީނީ ޕައެޔާ ނަމަކަށް ކިޔާ ކެއުމެއް. މި ޕައެޔާ ހަދާފަ މި ހުންނަނީ ބަތް ކައްކާފަ އެއާ ޓޮމާޓޯއާ ޓޮމާޓޯ ސޯސް އެއްކޮށް. ދެން މި ތައްޔާރު ކުރުމުގަ އެބަ ހުރޭ ތަފާތު ގޮތްގޮތް. އަޅުގަނޑަށް މިފަހަރު ކާން އޯޑަރު ކުރެވިފަ މި ފެންނަނީ ކަނޑުން ލިބޭ ކެއުމުގެ ބާވަތްތައް ހިމެނޭ ގޮތަށް. އޭގެ ތެރޭގަ ރިނދަ އެބަހުރި، އިހި އެބަހުރި، އަދި އޭގެ އިތުރުން ބޯވަގެ ފައިގެ ބުރިބުރި ވަރު ވެސް އެބަހުރި، މަސް ވެސް އެބަހުރި. ޕައޭޔާ އެބަ ތައްޔާރު ކުރޭ. ތަރުކާރީގަ ބޭނުންކޮށްގެން ވެސް، ތަރުކާރީ އަޅައިގެން ވެސް ޕައޭޔާ އެބަ ތައްޔާރު ކުރޭ. ޕައޭޔާއަކީ މިތަނަށް ޚާއްޞަ، ސްޕޭނަށް ވަރަށް ޚާއްޞަ ކެއުންތަކުގެ ތެރެއިން އެއްބާވަތުގެ ކެއުން. މިއީ ބާސެލޯނާގެ މޫދަށް އެރެން އެންމެ މަޤްބޫލު ގޮނޑުދޮށް އޮންނަ ސަރަހައްދު. ގޮނޑުދޮށާ އެއްގަމުގަ އޮންނަ މަގާ ދޭތެރޭގަ ވަރަށް ބޮޑު ސަރަހައްދެއް އެބަ އޮވޭ ހުސްކޮށް. އެއީ މީހުން މިތަނަށް އެއްވެ ކޮޅުކޮޅަށް ހިނގާ އުޅެން ފަސޭހަކުރުމުގެ ގޮތުން. މި ގޮނޑުދޮށަކީ ގިނަ އަދަދަކަށް މީހުން އަބަދުވެސް ޒިޔާރަތްކުރާ ގޮނޑުދޮށެއްކަން ބަލާލީމާ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ފެންނަން އެބައޮތް. މިއީ ޕްލަސް ޑު ކަތަލޫނިއާ ނަމަކަށް ކިޔާ ހަތަރު އަނގޮޅިއެއް. މިތަނާ ވަރަށް ކައިރީގަ މިތަނަށް ޒިޔާރަތްކުރާ ކޮންމެ މީހަކުވެސް ބަލާލަން ކޮންމެހެން މަޖުބޫރު ލަ ރަމްބްލާ މި އޮންނަނީ. މިއީ ބާސެލޯނާގެ ހަމަ ދިމާ މެދު، މި ޝަހަރުގެ މެދުގަ އޮންނަ ސަރަހައްދެއް މީ. މިތަނަކީ އެކި ހިސާބުން މީހުން އައިސް ބައްދަލުކޮށްލާ، އަދި އެކި ގްރޫޕް ގްރޫޕަށް ތަންތަނަށް ކާން ގޮސް މިގޮތަށް ހަދާ ވަރަށް ގިނަ ބަޔަކަށް މަޤްބޫލު ތަނަކަށް ވަނީ. މީ ލަ ރަމްލާއޭ ކިޔާ ތަން. މިތަނަކީ ދެފަރާތުން ދުއްވާ އެއްޗިއްސަށް ދަތުރުކުރެވޭ ގޮތަށް މަގު އޮވެފަ، އޭގެ މެދުގަ އޮންނަ ސަރަހައްދެއް. މިތަނަކީ ތާރީޚުން ބުނާ ގޮތުގަ ވިއްޔާ ވަރަށް ކުރީގަ ކޯރެއްގެ އަތްޕެއް ދެމެމުން ދިޔަ ތަން މީ. މިހާރު މިތަނަކީ ޒިޔާރަތްކުރާ ބަޔަކަށް ވަރަށް މަޤްބޫލު ތަނެއް. ދެފަރާތުގަ ޒާތްޒާތުގެ ކުދިކުދި ރެސްޓޯރެންޓްތަކާ، ފިހާރަތަކާ އަދި މާ ވިއްކާ ތަންތަނާ، އޭގެ އިތުރުން މީހުންގެ މުނިފޫހިފިލުވުމަށްޓަކާ މި ފެނިވަޑައިގަންނެވި ބާވަތުގެ ކަންތައްތައް ދައްކުވައިދޭ މީހުންނާ، ކުރެހުންތެރިންނާ ވަރަށް ގިނަ އަދަދަކަށް މި ތަނުގަ ދެފަރާތުން ފެންނަން އެބަތިބި. މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކު އެމީހުން ބޭނުން ނަމަ، އެމީހުންގެ ފޮޓޯ ނުވަތަ އެހެން ބައެއްގެ ފޮޓޯ ނަމަވެސް ކުރެއްސުމުގެ ފުރުސަތު މިތާގަ ތިބި ކުރެހުންތެރީން މެދުވެރިކޮށް އެމީހުން ލިބިގަނޭ. ލަ ރަމްލާގެ އެއްކޮޅުން ބަލާއިރުގަ ހަނދު ފެންނަން އެހުރީ މިއަދުގެ އިރު އޮއްސޭ ވަގުތާ ދިމާކޮށްފަ. މި ބާވަތުގެ ބޮޑު ޝަހަރެއްގެ ތެރޭގަ އިރު އޮއްސުމަށްފަހުގަ ދެން ފެންނަން އޮންނަ މަންޒަރަކީ ވެސް ކޮންމެހެން ވެސް ބަލާލަން ވަރަށް އެކަށީގެންވާ މަންޒަރު. ރަށުތެރޭގަ ހަދާފަ ހުންނަ ތަފާތު ބިނާތަކާ އަދި ތާރީޚީ އެކި އެކި ހަނދާނުގަ ބަހައްޓާފަ ހުންނަ ބިނާތައް ރޭގަނޑު މިއޮންނަނީ ވަކި ގޮތަކަށް ދިއްލާފަ. މީ ހަމަ އެކަނި ރޭގަނޑު މި މަންޒަރު ބަލާލަން ނުކުމެގެން މެނުވީ ފެންނާނެ މަންޒަރެއް ނޫން. 1992 ވަނަ އަހަރު ބޭއްވުނު އޮލިމްޕިކްސް ބޭއްވުނީ ބާސެލޯނާ ކަމަށް ވުމުން، އޮލިމްޕިކްސްއަށް ތައްޔާރުވުމަށްޓަކާ ބާސެލޯނާގަ ވަރަށް ބޮޑު ސަރަހައްދެއް ވަނީ ތައްޔާރުކޮށް، އަދި އޮލިމްޕިކް ވިލެޖްގެ ނަމުގަ ނަންދީފަ. އެ ވިލެޖްގަ ބިނާކޮށްފައިވާ އިމާރާތްތައް މިހާރު ބޭނުން ކުރަމުން ގެންދަނީ އާއްމުކޮށް މީހުން ދިރިއުޅޭ އެޕާޓްމަންޓްތަކެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ދިވެހީންނަކީ ފުޓްބޯޅައަށް ވަރަށް ލޯބިކުރާ ބަޔަކަށް ވާހިނދުގަ، އަޅުގަނޑުމެންގެ ތެރެއިން ދިވެއްސަކު އަޅުގަނޑު މިފަދަ ފުޓްބޯޅައަށް ތަރްހީބްދޭ ބާސެލޯނާއަށް ޒިޔާރަތްކުރެވުނު ދަނޑިވަޅު، ތިބޭފުޅުންނަށް ބާސެލޯނާ ފުޓްބޯލް ކްލަބާ ބެހޭ ގޮތުން ކޮންމެވެސް މައުލޫމާތުކޮޅެއް ހުށަހެޅުމަށްޓަކާ އަޅުގަނޑު މި ޒިޔާރަތްކޮށްލަނީ ބާސެލޯނާގެ ފުޓްބޯލް ކުޅޭ މައި މަރުކަޒުގެ ކައިރިއަށް. އަޅުގަނޑުގެ ފުރަގަހުން ފެނިވަޑައިގަންނަވަން ތިޔަ ފެންނަނީ މުޅި ދުނިޔެ މަޝްހޫރު އެފްސީ ބާސެލޯނާ ފުޓްބޯލް ކްލަބްގެ ފުޓްބޯލް ކުޅޭ މައިދާން. މީ މުޅި ދުނިޔެއަށް މަޝްހޫރު ފުޓްބޯލް ކްލަބަކަށް ވެފަވަނީ އެމީހުންގެ ވޭތުވެދިޔަ އެތަކެއް އަހަރުތަކުގެ ތެރޭގަ ކޮށްފަވާ ކާމިޔާބީގެ ސަބަބުން. މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކަށް ބޭނުންވެއްޖެ ނަމަ، އެމީހުންގެ ތާރީޚު އަންގާދޭ ތަންތަނަށް ވެސް ދިއުމުގެ ފުރުސަތު އެބަ ލިބޭ. އޭގެ ތެރޭގަ މިތާގަ މިއުޒިއަމެއް އެބަހުރި، ނުވަތަ ދާރުލް އާސާރެއް. އެ ދާރުލް އާސާރުން ދައްކާދެނީ އެމީހުންގެ ތާރީޚު އަދި މިހިސާބަށް ކްލަބް ކޮށްފަވާ މަސައްކަތާ ކާމިޔާބުތައް. މި ކްލަބް އުފައްދާފަ ވަނީ 1899 ވަނަ އަހަރު ސްވިސް ރައްޔިތެއްކަމުގަވާ ޖޯން ގެމްޕަ އިސްނަގާގެން އިނގިރޭސި އަދި ސްޕެނިޝް ފުޓްބޯލް ކުޅުންތެރިންނާ ގުޅިގެން. 1910 ވަނަ އަހަރާ ހަމަޔަށް މި ކްލަބުން ކުޅަމުން ގެންދިޔައީ އެމެޓަ ފުޓްބޯލް. އަދި 1928 ވަނަ އަހަރު ލަލީގާ އުފެއްދުމުގަ މި ކްލަބް ބައިވެރިވެފަވޭ. ބާސެލޯނާ ފުޓްބޯލް ކްލަބަކީ ބިދޭސީން ބާސެލޯނާގަ ހިންގާ ކްލަބެއް ކަމުގަ ވިޔަސް، މިހާރު މިއީ ކެޓަލޫނިއާއަށް ނިސްބަތްވާ ކެޓަލޫނިއާގެ ވިސްނުމާ އެއްގޮތަށް ހިނގަމުންދާ ކްލަބެއް. ބާސެލޯނާ އެ ދަރިއަކާ މެދުގަ ފަޚުރުވެރިވާ މަޝްހޫރު އާކިޓެކްޓް ގައުޑީގެ މަސައްކަތް އެއީ ބާސެލޯނާގެ ގިނަ ތަންތަނުން ފެންނަން އެބަހުރި. މިއީ ލަ ސަގްރާދާ ފަމީލާ މިނަމުން ނަންދީ ކުރަން ފައްޓާފައިވާ ބިނާއެއް. މި ބިނާގެ މަސައްކަތް ފެށިފައިވަނީ 1883 ވަނަ އަހަރު. ގައުޑީ ދުނިޔެ ދޫކޮށްފައިވަނީ 1926 ވަނަ އަހަރު. އޭރުވެސް މިތަނުގެ މަސައްކަތް ހިނގަމުން ދޭ. އޭގެ ފަހުން ކުޑަ ދުވަސްކޮޅަކަށް މަސައްކަތް ހުއްޓިފައި އޮތުމަށް ފަހު، މިހާރު މި މަސައްކަތް ކުރިޔަށް ދަނީ ވަރަށް މަޑުމަޑުން ނަމަވެސް، އާއްމުންގެ ހިއްސާ ލިބިގެން. މިއީ ބާސެލޯނާގެ އެންމެ އުސް ފަރުބަދަ ހުރި ހިސާބު. މިތާ މައްޗަށް ވަށާގެން ބާސެލޯނާ ޝަހަރު ފެންނަން އެބައޮވޭ. ބާސެލޯނާ ޝަހަރުގަ ދިރިއުޅޭ މީހުންގެ އަދަދަކީ 1.6 މިލިއަން މީހުން ކަމުގަ ވިޔަސް، ބާސެލޯނާގެ ވަށާގެން އޮތް ސަރަހައްދު ހިމަނާފިނަމަ، މުޅިއެކު ގާތްގަނޑަކަށް 4 މިލިއަން މީހުން ދިރިއުޅޭ ކަމަށް ހިސާބުން ދައްކާ. ބާސެލޯނާގެ ސެންޓްރަލް މާކެޓް ނުވަތަ މެރްކާޓް ދެ ލަ ބޮކޭރިއާގެ ނަމުން ނަންދީފައިވާ މާރުކޭޓަކީ ޒިޔާރަތްކުރާ މީހަކު ބަލާލަން ވަރަށް ރަނގަޅު ތަނެއް. މި މާކެޓް މިހުންނަނީ ލަ ރަމްލާގެ އެއް އަރިމަތިން ލާގެން ދެވޭ ގޮތަށް އޮންނަ ހަނި މަގަކުން ގޮސް ވަދެވޭ ގޮތަށް. މާރުކޭޓުގެ އެތެރެއަށް ވަދެ ކޮޅުކޮޅަށް ހިނގާލަމުން އަޅުގަނޑުމެންނަށް ލިބިގަނެވޭނެ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ހުރިކަން އަޅުގަނޑަށް އިޙްސާސް ކުރެވުނު. އެންމެ މުހިއްމު އެއްކަމަކީ ތަކެތީގެ ސާފު ތާހިރުކަމާ އަދި ވިއްކަން ނެރެފައިވާ ތަކެތި ތަރުތީބުކޮށް ހުށަހަޅާފައިވާ ގޮތް. އަޅުގަނޑުމެން އެހެން ގައުމުތަކަށް ދަތުރުކުރާ ދަތުރުކުރުމުގަ ލިބިދާނެ ފިލާވަޅުތައް ބައިވަރު އެބަ ހުރިކަން އަޅުގަނޑަށް ވަނީ ތަޖުރިބާ ކުރެވިފަ. މިތަނުގަ ކަނޑުން ބާނާ މަހާ އަދި ކަނޑުން ނަގާ ކެއުމަށް ބޭނުންކުރާ ތަފާތު ބާވަތްތައް ވެސް ހުށަހަޅާފަ ވަނީ ސާފު ތާހިރުކަމާއެކު ގަންނަން އަންނަ މީހާޔަށް ފަސޭހަކަމާއެކު އިޚްތިޔާރު ކުރެވޭ ގޮތަށް. މިތާގެ އެތެރެ މިއޮންނަނީ އެކި ސަރަހައްދު އެކި ބާވަތަށް ޚާއްޞަކޮށްފަ. މިތަނުގެ އެތެރެއިން ކައިބޮއެ އުޅުމަށްޓަކާ ބޭނުންވާނެ ހުރިހާ ބާވަތެއްގެ ތަކެތި ވިއްކަން ނެރެފަ އެބަހުރި. މިތަން ބަލާލުމުން މި ތަކެއްޗަކީ ވަރަށް ތާޒާ ތަކެތިކަން ފުރިހަމަޔަށް ޔަގީންކަން ލިބިދޭ ފެންވަރުގަ ހުށަހަޅާފައިވަނީ. މިތާ އެތެރޭގަ އަޅުގަނޑު ހޭދަކުރި ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ކުރެވުނު އިޙްސާސަކީ، ތަކެތި ވިއްކަން ތިބި ބައެއްގެ އޯގާތެރިކަމާ، އެއްޗެތި ގަންނަން އަންނަ ބަޔަކަށް ކަމޭހިތުމުގެ ގޮތުން ފޯރުކޮށްދޭ ޚިދްމަތުގެ ފެންވަރު ރަނގަޅުކަން. މިތަނުގަ ވިއްކަން ބަހައްޓާފަ ހުރި ކާބޯތަކެތި ގަންނަން ބޭނުން މީހަކު އެމީހާ އެއްޗެއް ގަތުމުގެ ކުރިން ރަހަ ބަލާލުމުގެ ފުރުސަތު ވެސް އޮވޭ. އަޅުގަނޑު ދަންނަވާނީ، ވިޔަފާރި ކާމިޔާބު ކުރުމަށް ހިމެނޭ މުހިއްމު ކަންތައްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު ކަންތައްތައް މިތަނުގަ ވަރަށް ފުރިހަމަޔަށް އިންތިޒާމް ކުރެވިފައި ވާކަން. އެއީ، ތަކެތީގެ ހުށަހެޅުމުގެ ފުރިހަމަކަމާ، އަދި ޚިދްމަތް ދޭން ތިބި ބައެއްގެ އޯގާތެރިކަމާ، އަދި ތަކެތީގެ ތާޒާކަން ޔަގީން ކުރެވޭ ގޮތަށް ވާތީވެ. ބާސެލޯނާއަކީ ޒަމާންވީ އިމާރާތްތައް ވަރަށް ރަނގަޅު ފެންވަރެއްގަ ހުރި، އަދި ވަރަށް ރީތި އިމާރާތްތަކެއް ގިނައިން ފެންނަން ހުރި ޝަހަރެއް. މި ޝަހަރުގެ މެދު ތެރޭގަ ކަހަލަ ގޮތަކަށް އެބަ އޮވޭ އިސްލާ ޑެލާ ޑިސްކޯޑިއާ މިނަމުން ނަންދީފައިވާ ވަކި ސަރަހައްދެއް. މިއީ އިހުޒަމާނުގެ ބިނާކުރުމާ ޚިލާފު ތިން އިމާރާތެއް ހިމެނޭ ސަރަހައްދެއް. މިތަނުގަ ފެންނަން މި ހުރި އިމާރާތްތަކަކީ ކަތަލޫނިއާގެ މަޝްހޫރު އާކިޓެކްޓުންގެ މަސައްކަތް. އޭގެ ތެރޭގަ އަޅުގަނޑު ކުރިން ދެންނެވި އާކިޓެކްޓް ގައުޑީގެ މަސައްކަތްވެސް ފެންނަން އެބަ ހުރި. މިއީ ޕުއަބްލޯ އެސްޕެނިއޯލް ނަމަކަށް ކިޔާ ތަނެއް. މިތަނުގެ ބޭނުމަކީ ސްޕޭންގެ އެކި ސަރަހައްދުގަ މީހުން ދިރިއުޅޭ ގޮތް ދައްކުވައިދިނުމަށްޓަކާ އެއް ތަނެއްގަ ހަދާފަ ހުރި ސްޕޭންގެ ތަފާތު ސަރަހައްދުތަކުގެ ގެދޮރު އިމާރާތްކުރުމާ އަދި ދިރިއުޅުމުގަ އެކި އެކި ވަސީލަތްތައް ބޭނުންކުރާ ގޮތް ދައްކުވައިދިނުމަށްޓަކާ ހަދާފައި އަވަށެއް. މިތާ އެތެރެއަށް ވަދެ ހިނގާލުމުން ވަށައިގެން ފެންނަން ހުރި އިމާރާތްތަކަކީ ވަރަށް ތަފާތު ދުވަސްވަރުގަ އެކި ސަރަހައްދުގަ ކޮށްފައިވާ އިމާރާތްތަކާ އެއްގޮތަށް ކޮށްފައިވާ އިމާރާތްކަން ވަރަށް ރަނގަޅަށް އެނގެން އެބަހުރި. މިތަން ހަދާފައިވާ ގޮތުން މިހާރުވެސް މި އިމާރާތްތަކަކީ ދިރުން ހުރި އިމާރާތްތަކެއް ގޮތުގަ ބޭނުންކުރަނީ. މިތަންތާގަ މީހުން ދިރިއުޅުމުގެ އިތުރަށް އަދި މިތަނަށް ޒިޔާރަތްކުރާ ބަޔަކަށް ޚިދްމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ތަފާތު ވަސީލަތްތަކުން ތަފާތު ޚިދްމަތް އިންތިޒާމް ކުރެވިފަ އެބަހުރި. ސްޕޭނަކީ ދިގު ތާރީޚެއް އޮތް ތަފާތު ތަޖުރިބާތަކެއް ކޮށްފައިވާ ޤައުމެއްކަމުން، އޭގެ ހުރިހާ ކުލަޔަކާ ރަހައެއް މިތާގަ ދައްކަން ބަހައްޓާފައިވާ އިމާރާތްތަކުން ފެންނަން އެބަހުރި. މިތަން ބަލަން ޒިޔާރަތްކުރާ ބަޔަކު މިތާ އެތެރޭގަ އެއްކޮޅުން އަނެއްކޮޅަށް ހިނގާލާ އުޅޭ އިރު، ފެންނަން ހުރި އިމާރާތްތަކަކީ ކޮން ސަރަހައްދަކަށް ނިސްބަތްވާ އިމާރާތްތައްކަމާ، އަދި ކޮން ދުވަސްވަރެއްގަ އެ ބާވަތުގެ އިމާރާތްތައް އެތަންތާގަ އިމާރާތް ކުރެވިފައިވާ ކަން ވަރަށް ރަނގަޅަށް އަންގުވައިދޭ މައުލޫމާތު ބަލާލާ ބަޔަކަށް ފެންނަ ގޮތަށް ބަހައްޓާފަ އެބަހުރޭ. މި އަވަށުގެ ތެރެއިން މުޅި ސްޕޭނުގެ ހުރިހާ ސަރަހައްދެއްގެ އިމްރާނިއްޔަތުގެ ކުލަވަރު އެއްތަނަކުން ބަލާލުމުގެ ފުރުސަތު ވަރަށް ރަނގަޅަށް ޒިޔާރަތްކުރި ކޮންމެ މީހަކަށްވެސް ލިބެން އެބަހުރި. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ތާރީޚީ ފިލާވަޅުތަކެއް ކުޑަކުޑަ ސަރަހައްދެއްގެ ތެރެއިން ލިބިގަނެވޭނެ ފުރުސަތު މިތަނުން އެބަ ލިބިދޭ.